বেচারা শরাফত আলীরে দেখি আর না, কিতা করের দেখি, গাছর গুড়িত। গাছর গুড়িত বওয়া, দেখি জানো, চলাইয়া কত সময় গিয়া। তোমার চলাই গেল। কিতা বা, কিতা করে এনে? এ? কিতা খবর? কিতা করে? দেখরায় নি আমরা? দেখিয়ার তো, তুমি কিতা কররায় নি? তুমি আমরারে দেখরায় নি? কিতা কইছো? আমরারে দেখরায় নি তুমি? তুমি আমারে দেখরায় নি? আমরা তো তোমারে দেখিয়ার, তুমি আমরারে দেখরায় নি? আমারে যদি দেখো, তে আমি কিতা করি ইখান দেখরায় না নি? ইখান তো দেখিয়ার না। চউখ গেছে কিন? কিতা খবর? গেছে না, তোমার খবর কিতা? ধুর না, তুমি দেখো না, ভাই, ভাই। ভাই, ভাই, ইনো কিতা করো গাছো উঠে দেখি? কোন বান্দরে উঠি গেছে। আনো বান্দর দেখি। ওগু ধরতাম। না ভাই, ইনো বান্দর তো নাই দেখি, তুমি চকুত কি মনে হয় তোরা ডিস্টার্ব করে দেখি। আমার দোষে না দিছি, তোমরার দোষে। না, কিতা করি চোখে দেখো না। কয় চুরিত লাগি গেছো না কিতা এখন? ও তো বান্দরে আমি উঠতে পারি না। না, তোমরা পারো নি গাছ উঠতে? আমরা পারি না বা। ধুর, যাও গে। আমার মাথায় যাইতো না, চলো। আমার মাথা গরম করছে। এই দুনিয়াত বাঁচিয়াও করতাম কিতা, কুনু ব্যাংক পাওয়া যায় না, কুন্তা পাওয়া যায় না। আইজ তো আর বেটা আর তাই না। আর বেটা আর তাই না। এই, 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 আমার মারবা, বুঝি মারো, বুঝি মারো, বুঝি মারো, বুঝি মারো, বুঝি মারো, বুঝি মারো। এরে, আমি চুরি কিতা করছি, আমার জিকার করো, জিকার করো, জিকার করো, জিকার করো। আমরা গাঁও থেকে আমার আর ভাই, মুরুখ চুরি, মুরুখ চুরি করছে। দিদি, অনু, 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 মারিও না, মারিও না। কিতা কিও? আনো মুরুখ চুরি করছে। ও তো মুরুখ। ও তো ভিতরে। ও, ওরে বা। ধরিও, ও বা, শুনছা? আচ্ছা, ধরিও। বান্ধেন, আমি আইছি, আমি। ওরে বা, কিতা অইছে? চুরি করতায় নি? তুমি আর জাগা পাইলায় না, আমরার গাঁও অখানো হামাইলায়। চুরি করতায় নি রে বা? বা, হুনো না। আচ্ছা। চুরি করা লাগতো। ওই, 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 ওই। মারছো নি কিছু? না, দিছি, দিছি, দিছি। আচ্ছা, হুনো। হুনো, আমি কই, আমি কই। চুরি করতা, চুরির লাইসেন্স লইছিলে? হ্যাঁ? আনা লাইসেন্স লইয়া চুরি লাগি গেছে। মুরুখ কয়টা লাইসেন্স দেখো না? দেখো, দেখো, দেখো। বাচ্চা কয়টা দেখো? ওই, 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 দুইটা। ইয়া, এটা তো 20,000 টাকার মুরুখ চুরি করলি তুমি তাই। মানুষ যাইব কি দেখিও। ধরিও। আচ্ছা, না, আর বান্ধো না, শুনো। বান্ধিও না। আমি কই আর তোমারে আনা লাইসেন্স লইয়া চুরি লাগি গেছে। আমি তো ইতা জানি না রে বাবাই। ইতা জানো না? আমার মা কুডুলাই লাইছইন, হুনো। আচ্ছা, মানে চুরির ধরা খাইছে, এটা তো কথা। দো, নাও মার, নাও মার, চুরির লাইসেন্স লাগে জানোস না নি? না। হ্যাঁ? ও ঘরো কুন্তা নাই, ও। কিতা করো? আচ্ছা, সিধাও, সিধাও, সিধাও। আমার তোলা মারো, খোলাত, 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 খোলাত মারো, খোলাত, খোলাত মারো। গা করলি শুন। ও, তা পারছি। বাবা। মোটামুটি এটা উঠছে। ও। ছাড়ো। ও, কিতা কইতা কও আরে। সিধা অইছুন। আমারে তো বেগুন নিছলা গিয়া। তুমি মুরুখ চুরিত লাগছুন? ওই। লাইসেন্স করলায় চুরির? আমি তো ইতা জানি না, চুরির লাইসেন্স লাগে পরি। জানো না? না। লাইসেন্স বানাইতেন? হ্যাঁ? লাইসেন্স বানাইতেন? এখন চুর পুরা সাব্যস্ত করিলাও, আমি তো আর পেটর বুকাশির চুর। তুমি লাইসেন্স লইয়া চুরি করবায়, কুন্তা অইতো না। তুমি লাইসেন্স ছাড়া চুরি করতায়। কুন্তা অইতো না? কুন্তা অইতো না। হ্যাঁ? তখন চুরি করে আরেক জিনিস, অন্য জিনিসে পরিণত অইবো। অইবো। চুরি আর চুরি রইতো না, অইন্য জিনিস অইযিবো। অইবো। এরপরে কইমু তুমারে। অইবো। বুঝছো? তুমি লাইসেন্স করো চুরির। তে তারা আন্দাজে আনা বুঝি আমারে অউ কিল আর অউ লাত আর অউ মুরকট দিলা। তোমার লাইসেন্স নাই। লাইসেন্স আসলো না। তোমার লাইসেন্স নাই। সামনে চুরি করবার লাইসেন্স বনবার সময় অইছে। তুরা সামনে সময় আর অউ সময় লাইসেন্স বানাই দিমু তুমারে। দিবাই। হ্যাঁ, আর তুমারে কেউ ইলা ধরিয়া মার, সাধারণভাবে ধরিয়া মারতো না, বড় ধরনের মারামারি ইলা না। তুমি মাইর খাইতায় না। ইয়া! বুঝছো? এর লাগি তুমি তুমিও তো ওই, ওই, ওই। দিলেই আমার, দিলেই। হ্যাঁ, ঠিক আছে, তুমি আবার লাগাল ভাই আমার। কুনবালা দিতাম এখন? ছাড়ি দেও এখন, তারে যেখান করবা করলিছে। চুরি করা কিন্তু বালা নায়, তা করিও না ইলা। এখন একটা কাম করো। তোরা মারছে না, তোরা ধরি মিশা। আরে দিবা তারা, ও তো দিবা না, তারা লইয়া দিবা। ধরো, ধরো, লইলে, ধরো, তোরা দিলে বা। ধরো, ধরো, আর তুমি আমার লাগাল ভাইও, তুমার লাইসেন্স বানাই দিমু। ইলা সাধারণ মারা কেউ মারতো না। বুঝছো? ইলা, তে আমার খারা নেই কিতে? তুমি দয়া করি চুরি করলে আমরার গাঁওখানতাত আইও না, বুঝছো নি? আচ্ছা, না, এখন লাইসেন্স দিরা নু আমারে চুরির। যাক, গেছে রে, তা চুরির তো লাইসেন্স পাইলিছি। তোর বেদাত চুরি করমু। আসসালামু আলাইকুম। ও, তোমার দানটা দেখিও। আসসালামু আলাইকুম। এমএলএ সাহেব? ওই। ভালা আছো না? ও, এবার তো আমি চাইয়ার দল থাকিয়া লাইসেন্স এগু লইতাম। আচ্ছা। ফুটি অকল বড় বড় ডিমুলা অই গেছে। হ্যাঁ। ও লইছন, গোয়াল অকলে লগ। আপনার নাম কিতা? কৃষ্ণ কুমার নাথ না কিতা না? ওই, ওই। আচ্ছা, আচ্ছা। আপনারা এই বাজু তো আর আইছি না, পইলা আইছি কই। কিলা কিতা লাইন টাইন কিছু কইলে তো ভালা অইলো। বেশ ভালা অইছে আপনে আওয়ায়। আপনে আওয়ায় ভালা অইছে, কোনো অসুবিধা নাই। ফিল্ডর নিয়ম আইতায়, আপনারা সব আইতায়। আরো তো অন্য অন্য আইছইন, আমরা তো মানে জো করছি না। আপনে আইছইন, বেশ ভালা অইছে, আপনারার মাত সবসময় আমরা মাতিছি আর কি। যাই হোক, আমরা সব ভাই এনে উপস্থিত, আপনারা দেখে আমরা সন্তুষ্ট অইছি। সময় আগে দি এখন দিন কাটিবার সময় আইছে। ও তারা দেখবা, পেটপেটা অইয়া আইবা, আইয়া গাঁওত ডিম অগুইন লইয়া আইবা, আইয়া ছাড়ি দিবা। আপনারা আইছইন, বেশ সুবিধা অইছে। ভাইয়ান কিতা আছে, যার যার ভিতরে একটা মাত, আচ্ছা, স্যারের লগে কিতা বুঝো, এই এরিয়াত কিতা অইবো? পারমু, কোনো অসুবিধা নাই। আমার ঘরো আছে 15-20টা বুট। মাশাআল্লাহ। আমরা গাঁওতো আছে বেলা। দিবা নি, 15-20টা কইয়া অইতো না, দিবা তো। আশা দেওয়া। আশা দেওয়া অইতো, অত গুণ মাতলা মাতো। মাত অইছে ইখান কুনতা না। আমরা খেসরা শরাফত আলী যে। ইগুরে লইয়া তো বড় বিপদ। ওই যে এমএলএ সাহেব আইছইন নি, তানে লইয়া যেন ঘুরিতাম। ইগুর পাল্লাত কুনু নেতা নিয়া জানো বাঁচাই যায় না, খালি গান্দা গান্দা মাতে। বুঝছইন? বেটা কে? ও, আমরা গাঁওরে। ও না, আটা ফিরা ও, আটা ফিরা, আতো কুনবায় আছইন, কুনবায় আপনারা লইয়া যেন আটিতাম যেন। কুনু আগামাথা পাওয়া যায় না। মুশকিল অইবো। ও পরিমাণ মানে আর কি, ইতরি মাত মাত মানে, ওটারে কুনতা করা যায় না নি, কিছু খাবাইয়াও বালা এক লাইনে যদি ফুটি টানা যায়। দেখি একটা লাইন করমু আমরা, বুঝছইন? আর ও যে গাঁওর গোয়াল কয়গু আছইন, হউল আর গোয়াল। অগুইনতে ও ডিম অগুইন লইয়া, অগুইনতে ডিম দিয়া যাইবা না নি? আর তারা অগুইন বগলো লইয়া লইয়া ঘুরবা আর উম দিবা। উম দিয়া বাইচ্চাইন তারা বার করবা। চিন্তা করবা না। তে আপনেও ওগু এখন মাতিয়া। আমরা মাতিমু, আমরা তো আপনারে বেশি খেয়াল আমরা তান। তে তাইন ইটা ঘুরাঘুরি করতে, তানরে তো একটা বুঝ দেওয়া লাগবো না নি? হয়। আমরা তানরে লাইনে একটা বুঝ দিমু, আপনারে দিমু কইয়া। এখন তানরে একটা আশা দেওয়া লাগবো না নি? আমরা সবে তানো তান, তানরে দিয়া তো আমরা সুবিধা অইতো না, তবু আমরা একটা আশা রাখমু আর কি তানরে। আর আপনার লগে তো আমরা পরিস্থিতি বেশি। হয়। আর সব ভাইয়ে আপনারে দেখিয়াও দেখছইন, আপনার গাড়িত তো নামার পরেও আইয়া মানে উপস্থিত অইছে। হয়, উপস্থিত অইছে। আমিও তোমার নামে দেখি। হ্যান্ডেল লামো, হেন মানুষ তো কিছু মানে খোড়া মানুষ আর কি, খোড়া হিসাবে কোনো কাম কাজ করায় না, কিছু না, ওই হিসাবে খোড়া আর কি। আচ্ছা, ঠিক আছে, তানোর দায়িত্ব আমি রাখলাম, বুঝছো না? তানে বুঝাইমু আমি। আচ্ছা, ভাই, আমার লগে কন্ট্যাক্ট রাখিও তুমি। আচ্ছা, ঠিক আছে। আর তোমার কোনো অসুবিধা হইলে তো আমি আছি, কোনো অসুবিধা নাই। আচ্ছা, খেয়াল করবো আমরা। আচ্ছা, ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনার কষ্ট করটা? না, না, কষ্ট আপনার বাড়ি খেয়াল রাখবা কিন্তু, হ্যাঁ? পুরা খেয়াল আছে, কোনো অসুবিধা নেই। আজকে কই যাবো এখন? না, না, তো ও আমার ঠিক আছে। আমরা আছি, চিন্তা করবা না। আমার আবু আজকে বেজান জায়গা যাওয়া আছে। জি, জি। খেয়াল রাখবা। ঠিক আছে, আমার থোড়া কাম আছে, যাই। হয়। 5 বছর বাদে আইয়া আবার আইবা, আইয়া দেখবা বাইচ্চাইনগুনতে কিতা করতরা। বাইচ্চাইনগুন মুরকার লগে আছে না আরেক মুরকার তলে গেলোগি। অগুন তারা 5 বছরর ভিতরে খেলা। আইয়া যদি দেখইন বাইচ্চাইন নাই তারার তলে, হউল আর বোয়াল অকল নাই, আবার আরো কয়টা বাইচ্চাইন দিবা, আবার বাইচ্চাইন দিয়া আবার ছাড়িয়া দিবা। অউ অইলোগি তারার 5 বছরর খেলা নেলা। হায় রে নেতার ফেকম দেখলে মাথা খারাপ অইবো। হায়, পিএ তান দারো খাতা লইয়া খালি আটিতরা 10 পয়সার ব্যাপারে, কয় পয়সা দিবো। নেতার ফেকম। কৃষ্ণ কুমার নাথ, তুমি গত 5 বছর আমরার ইনো আইছো না, দেখাও করছো না। আবার আইছো বাইচ্চাইন ছাড়িতায়, ছাড়ো। আবার যদি বাইচ্চাইন তুমার মুরকার তল থাকি যায়গি আরেক মুরকার তলে, আবার বানাইলিবায়। হ্যাঁ, যাই আর কি, কিগুলো বকিতায়। হ্যাঁ, হ্যাঁ। তে এখন মাত অইলো গিয়া অউ কিতা নাম কইছলা বেটার, অউ বেটার অনো তো গেলে খেসরা শরাফত আলী। হ্যাঁ, জিনিসটা ভালা অইলো। তানরে তো গেলে ঘরো পাইমু। হ্যাঁ। আর ই বেটা তো কিছু বিগড়াত মনো করো। এনরে সিধা কিলা করা যায় একটা লাইনে, তো আমরা সিধা সিধা করবার তুমি চিন্তা করিও না। ইটা মাল যেহেতু ছাড়িমু, ইটা আইতে কত বেজুত বেজুত মানুষ, মাল পাওয়ার বাদে সব সিধা অই যায়। ওটা তো গরম, তাই খুব বেশি গরম, বুঝছি না নি? সিধা করি দিলাও একটা লাইনে, তুমারে তো একটা দেওয়া লাগবো। হ্যাঁ। আচ্ছা, ঠিক আছে, তার অনো চলো নি, এখন আমরা যাই। তো চলো, এখন বেটার অনো যাই। চলো। গিয়াই। চলো। দরজা খোল। উঠো, উঠো, উঠো। আই গেছি না? হ্যাঁ, স্যার, আইছি। ও, ওটা তান ঘর। হ্যাঁ। আই। খাতাটা লই আয়। তান লগে মিলি যাই একবার, না মিললে তো। সরাও তো, বলুন। ও, সরাও তো। ওই, ওই, আইন। কিতা করতা? আইন। কিতা অইছে? স্যারে ফোন আইছে। সময় আইছে ডিম পাড়িবার। সময় ডিম পাড়িবার আইছে তুমরা। সময় না, আমরা স্যারে ফোন আইছে। ও স্যার। ও, কইয়ার আমরা তো হ্যাঁ। জোর লাগি আইছলাম। কও। ওইবার ইলেকশনো চাইছলাম। হ্যাঁ। নমিনেশন দিতাম। হ্যাঁ। আপনারা থুড়া সাপোর্ট লাগে। অয়, অয়। আপনে উনি থুড়া উল্টা পাল্টা করতা, এর লাগি আইলাম। কিতা উল্টা পাল্টা? এই আপনার কিতা অসুবিধা কুন জানতাম আর কি। কিতা উল্টা পাল্টা? কিতা হুনছি মাত কথা আমার ব্যাপারে উল্টা পাল্টা মাতিছলা। আপনে কিশোর কুমার নাথ। অয়। গত 5 বছর আপনারে ভোট দিয়া আমরা এমএলএ বানাইছি। অয়, আছলাম তো। খেয়াল আছে নি কা? অয়, খেয়াল নাই। খেয়াল আছে। এর লাগি তো আমারে খালি ফেসরা শরাফত আলী কইন। ফেসরা শরাফত আলী খালি কইন। আমি জানি না নি গাঁওর মানষে আমারে ডাকইন। দুঃখে মাতি। যুক্তির মাত মাতলে কইবা অশিক্ষিত। আচ্ছা, আপনার দুঃখগুন কইন, আমি সমাধান করিয়া দিমু। তবে আমার লগে আপনে থাকইন। হাছা মাত মাতিলে অশিক্ষিত কইন, মূর্খ কইন মানষে। কারণ ও হাছা মাতর গুড়ি আছে। দীর্ঘ 5 বছর আপনারে এমএলএ বানাইছিলাম। ঠিক আছে না আপনার? ঠিক আছে। হ্যাঁ? ঠিক আছে। আপনে কিতা করছইন আমরা গাঁও জিপি? তা করছি তো, বেজান করছি তো, ঘর উর দিলাম, মানষর রাস্তাঘাট করিয়া দিলাম। কিছু কাম সারা তো করা সম্ভব না, কিছু রইছে, আগামী 5 বছরে চাইয়ার অগুন ফুরাইতা। ইটা তো আপনার হউল আর বোয়াল অকলর পেট ভরছে। না, ইটা তো ভুল মাত। হুরু হুরু যেটা ফুটি তার কিনা, এগুন তোর আতো আইছে না ইটা। আজকু যদি আইতো, এই ঘর ইলা রইলো না। তে 5 বছর তো মনে করইন একলাই নিয়া, এখন আমারে একবার, আর একবার বানাইয়া দেখইন, আমি কতখান পর্যন্ত করতাম পারি। ইটা আমরা প্রত্যেক 5 বছর চুরির লাইসেন্স বানাই দেই। প্রত্যেক 5 বছর চুরির লাইসেন্স দেই, দেওয়ার বাদে তারা লাইসেন্স লইয়া যাইন গিয়া দিল্লি, বোম্বাই, হনো ফ্ল্যাট বানাই বা হনো ঘর বানাইন তারা। আমরার চউখেও দেখইন না। এই বছর চাইয়ার কিতা ইটা তো কিছু কাজে কামে যাইতে লাগে। হ্যাঁ? কিছু কাজে কামে যাইতে লাগে। অত ফেসরা শরাফত আলী রাখিলিবা আবার তুমিও কইবা ফেসা মাতে। চুরির লাইসেন্স বানাই দেই আমরা প্রত্যেক বছর, প্রত্যেক 5 বছর চুরির লাইসেন্স বানাই দেই। এই বছর চাইয়ার আমরা গাঁওর চুর আমরা গাঁওত রইতো, তখন গাঁওর উন্নতি অইবো। যদি গাঁওর চুর এগু চুর বানাই দেয়, ওকে গাঁওর উন্নতি করবো, আমরা অখান চাইয়ার। আমরা চাইয়ার আর বাইরা উন্নতি করাইতাম না। চুরির লাইসেন্স আমরা গাঁওত দিমু, আমরা আর অন্য কুনু ভাবনাও করতাম না। দেখইন চিন্তাধারা করিয়া, হ্যাঁ। ইটা আপনে যেলা মাতিতরা, ইটা তো আপনারও লাস্টে ঘুরি ফিরি অয়, আমার মাতিতা, কারণ আমি অশিক্ষিত। কইবা অশিক্ষিত। অশিক্ষিতর মাত না। ইতা কইবা জানি, জানি। এখন আপনার কিতা লাগে? I I Laskar আইছলা আমার। I I Laskar. তাইনও আইছলা। তানেও আমি কইছি, কইয়া দিছি। তানেও তো বউত মানাইয়া দেখিলাইছি। তাইন হউ হবায় যাইন গিয়া, তান হমুকা। খালি উজাইন, বাটিওল না। খালি উজানিত থাকইন তারা। যেলা ফুটি ডিম উড়া অওয়ার পরে উজায় না নি? উজায় ডিম ছাড়ে, অউ লাহুর সকাল উজাইবা তারা। ডিম উড়া অইযায়। বান্ডা বান্ডা পেট বানাইয়া। আচ্ছা, আমি তো আর ইলা করতাম না, আমারে একবার চান্স দেও। বান্ডা বান্ডা পেট বানাইয়া আর নেতা কইবা, তো কইবা মাতিলে আর সুযোগ দেখিলাইছি। সুযোগ নাও, উপযুক্ত মাত মাতিয়া। বুঝলে বুঝবা, না বুঝলে না। এক কাম করো, আমি কই, আজকু থাকিয়া আমার লগে সব সময় থাকবায়। কিতার লাগি? ও তো আমার গাড়ির লগে ইতা থাকবায়। শরাফত আলী কুনু খেরর লগে থাকে না, কুনুগুর দলাল, কুনুগুর চামচা দলালি কেডার ইতা করে না শরাফত আলী। শরাফত আলী নিজর স্বাধীনতা চলে, তুমার লগে থাকলে আমার স্বাধীনতা শেষ অইযিবো, আমার স্বাধীনে আমি চলতে পারতাম না। তুমার লগে লগে থাকা লাগবো, ফুটি অলর লাখান। ইতা কত ফুটিন ঘুরিতরা নেতা অকলে করি আমরা দেখি। আপনারে এখন কিলা করলে আপনে আমার লগে আইবা, ওটা কইন। কুন্তা করা লাগতো না, আমি ইবার ভোটও দিতাম না, যাও। ইবার কেউরে ভোট দিতাম না। আর দেইতেও গাঁওর এক গুরি দিমু, আমরা এরিয়ার এক গুরি দিমু, আমরা সমাজর এক গুরি দিমু। দিয়া ওগুরে চুর বানাইলেও গাঁওত বিল্ডিং বানাইবো, গাঁওত রাস্তা বানাইবো, গাঁওত বড় বড় কুন্তা করবো, কিছু গরিব মানুষ ওগুর বাড়িত গিয়া কাজ কাম করি বাঁচতে পারবো। তুমারে দিমু, তুমি দিল্লিত নিয়া বানাইবা, দিল্লির মানষরে কাজ করাইবা, দিল্লির শ্রমিক অকল বাঁচিবা, আমরা বাঁচতাম কিলা? এর লাগি আমি অলা সিদ্ধান্ত করছি। আপনে থুড়া মাতিয়া দেখইন না। আপনারে কই, আপনে থুড়া বুঝইন। কিতা বুঝতাম? আমি কই, আপনে গরম অইন না, সব সময় তো গরম থাকইন। একটা জিনিস বুঝইন, তাইন লাল জারুনর লগেও দরবার করি আইছি আমি। আপনে একটা জিনিস, আপনার বাড়ি যে স্থলে তাইন আইছে, হ্যাঁ। যে স্থলে আরো ও হেইন রে তাইন, ও হেইন রে। তাইন আমার লগে। বেজান দেখছি তুমার লগে। আচ্ছা, ঠিক আছে, হ্যাঁ। দেখছইন, ঠিক আছে, এটা দেখা সাক্ষাৎ বয়স হবো। একটা বার আপনে থুড়া চেষ্টা করি দেখইন। কিতা চেষ্টা? ইবার আমি তাইন আইছইন। ও দিলেও গাঁওরে গুরি দিমু। আমরা এরিয়া আপনার কথা যুদি তাইন মানইন, হ্যাঁ। কথা চলইন, তে তো দিতে লাগবো। আপনে দিতা না কইয়া তো হউ তো দেওয়া লাগবো। আমরা যে স্থলে আপনে তাইন আইছইন যে স্থলে, আপনে জিনিসটা বুঝইন, বুঝিয়া সরজমিনে আইছইন যে স্থলে, থুড়া মাথা ঠান্ডা করিয়া দেখইন একবার তা। ইতা আমারে কইন। ইতা আচ্ছা, থুড়া বুঝইন, আপনারে আমি বুঝাই। হ্যাঁ। দেখইন, ও গ্রামর নানি আমি। আপনে, আমি তান লগে একবার চলছি। 15, ও 10 বছর তাই ঘুরে রাখতো তান লগে। কিতা পাইছো? আচ্ছা, এখন তাইন তো সব সাজা কাটি যাবো লুঙ্গি আর শার্ট বদলিছে না। ও ওলা রইছি। এখনো বদলিবার টাইম শরাফত আলী ইতাত নাই। আপনে দেখইন, থুড়া চেষ্টা নেই না, আইছইন যে স্থলে আপনার হ্যাঁ, বাড়ি। বুঝছি, তানে ইলা অইতো না, আমি আপনার কাছে থুড়া দিমু, আনিয়া ওগুন মারিব বাদে একবার। কিতা দিতায়? এই যে তা দিন, তান দিবা, তান বিচার। ওই আচ্ছা, বাদে আমি তো দেখবা। ইতা মাত আমার লগে নাই, ইতা বুঝি না। ইতা, ও তার কারণে দেশ সমাজ নষ্ট, দেশ নষ্ট। খালি ও 2 টেকা, 1 টেকা চার কাপে। না, তাইন টেকার কথা কইছইন না, তাইন দেখবা কইছইন। এক চার কাপে কতটা ভোট বিকে জানো? না, না, টেকার দাম না, আমি কইছি একটা লাইনে তুমারে একটা সমাধান করি দিমু। আজকে যুদি সমাজো যুদি মানষে চার কাপে ভোট বিকতো না, আর 100 টেকা, 50 টেকা ভোট বিকতো না, আইজগু উপযুক্ত মানুষ আইয়া মানষে ভোট দিলইন। নিজেও বেজ্জত। কইও না, তাহলে বেজ্জত অইয়া যাবে। রাস্তাঘাটর অবস্থা, আর আপনে আইছইন তো রাস্তাঘাটর অবস্থা, প্রায় মানুষর কষ্ট। আর জিনিসটা যেলা অয় ওলা। না, এবার গেলে আর ইতা আর ইতা সব মানে দইয়া তান বাড়ি আমরা, তান দুঃখে মাতিতরা। তান বাড়ি আমরা গাঁও এলাকাত, কিন্তু তান গেছইন কিন্তু এখন দূর। তাইন তার দুঃখে মাতিতরা, না, তাইন সব পাবলিকর লগে মাতিতরা দেন। ও জিনিসটা ওলা অইলে ওলা অইবো। তাইন যেন তুমার স্বার্থ অইলেও মাতিতরা না। তুমিও আরক জাগাত তনে আইতো, তুমিও দিতায় বাটিয়া সবর ওলা আছে। তারা তো সবই ইখান বুঝবায়। কেনে একদিন গেছলাম তান বাসাত আমি। অ্যাপয়েন্টমেন্ট লওয়া লাগে, অ্যাপয়েন্টমেন্ট কিতা আবার? ইলা অইছে, আপনারা কেউ বড় অইয়া আইলে দরজাত গিয়া বাইরে উবাইতে লাগে, ডাকতে ডাকতে খালি বেড়ান মারো, তারা শুনে না, ঘরো কয় বাথরুমো, বা আমরা সারাদিন থাকি লেট্রিন কই, তারা কয় আসলে একটু বাথরুম। এই সময় তো বিজি থাকে সব সময় লাগিয়া। এই বিজি শব্দটাই তো আমরা খাইলো। আমরা তো সর্বনাশ। এর লাগি আমরা গাঁওর, আমরা এলাকার একবারে আমরা সিলেক্ট করিয়া দিই। আচ্ছা, পরে দেখমু জানি, এখন টাইম পুরা শর্ট আছে, এই কি? যাও। I, I. আপনি কি কৃষ্ণ কুমার নাথ যাইন আপনি। গুসা করবা না। না, গুসা নাই, যে আপনি একটা লাইনে বুঝিয়া। কেসরা শরাফতে ওলা কিছু মাতে, গুসা করবা না। না, তাইন দুঃখে মাতে। দুঃখে মাতে, জ্বালায় জ্বালায় মাতে। ও দেখো, তান ঘর দুয়ারর অবস্থা, বুঝছইন নি? তাইন তার দুঃখে মাতে, ইটা মাটি ফালাইয়া আবো নেতা অকলে চাইছইন না যেন ওলা ঘর এখানে আছে কি। আচ্ছা, ওই কষ্ট করে মাটি ফালাই। যাই। রাগ করবা না। না, আপনি আর গুসা করবা না, বাক্কা মাতিছি। চলো, স্যার। ওদিকে। স্যার, আপনি আইন, পাইছেন তো লাগাল, হ্যাঁ? ওই, পাইছি। ওই আচ্ছা, পরে দেখা করুন। আইতে। চলো যাই। গুন্ডামি করতে অইলে টেকা লইবে, আমরা স্যারর যাইমু। তোমার লাইনে মাতি মাল আইমু তো না। মাল পাইবে, মালে মালদার অই যাইবে। মাল টেনশন করি না, টেনশন করি না। মাল অইলে সবটা করতে পারি আমরা। স্যার, আপনি কইছিলেন মানুষ দুইজন লাগবে, আমি দিছি। তারা দুজন। ও, তারা দুজন, আপনি পারবেন? ইটা কোনটা না আমরা লাগি? পারবেন তো? আপনার কিতা লাগে কও? তাহলে মানুষকে তো মাতিয়া অইছে না। আচ্ছা। অখন তো জোরে অইতে নাই। আমরার মালর কাম, মাল দিবায় তো না? মাল তো পাইবা, না মালে কইমু নি আমি। গত 5 বছর আগে বহুত আমি আগর চলতি ওলা ছিলাম। হয়। ইটা মাল ছাড়িয়া চুপ দেওয়াইলে সব জাগাত আই যায়। ও তো গত চলতিও তো আমারে নিলায় না নি? মনো আছে? কত দেওয়া? দিলে এটা তুমি 1 লাখ। আরো কাম আছে না, খালি এক গুণ এক গুণ। 80 হাজার। 70 পাইছো, আরো দিমু, কাম দিমু আরো। আচ্ছা। বুঝছো না? মোটামুটি মাইন তো দমক দিবা। কোনো অসুবিধা নাই, চিন্তা দমক দিবা, মানে ওলা দমক আর কি যেন একদম শরীর শেষ অই যাইবো তা। আচ্ছা, ঠিক আছে। দিলে এটা মানে কি এটা দিতেও লাগবো, আমরা সাইড দিতে লাগবো। অইবো, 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 যাও। আও ভাই, হ্যাঁ। ঠিক আছে, যাইয়া না। কাম করি আইও, টেকা নিও। ঠিক আছে। চলো, তারা কাম করুক, আমরা যাই। হায় রে গরুর বাইচ্চা, মরা অই গেছত, আমি চাইয়ার তোরে বেচিয়া ঘর এখান ফুরাইতাম। কিতা যেন করবে তুই নু জানোস। খাগা, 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 খা। খালি আটিলে অইবো নি, আমার নু স্বপ্ন ফুরিতো না নি। আমি তো আর ফাজিল টেকা পাইতাম না, কুনুবায় 1 ডলার পাইলিমু আর নেতায় দিলাইবো আর আমি ঘর বানাইলিমু। আর নেতার ঘরে ঘুরনেওয়ালা তো মানু আমিও নায়। ও তো রে বাবা। ও নো, ও তাই, ও তাই। ভোট দিতায় না, না। কিতা অইছে? তুমি ভোট দিতায় না, না, অখান কও। তোরা আমার চাচাজির ফুয়াইন না রে? হয়, হয়। আমরা রূপ বদলি গেছে। তুই ইটা কিতা করো? তুমি ভোট দিতায় না, না, অখান কও। কিতালে ভোট দিতা? কারে ভোট দিতা? কৃষ্ণ কুমার নাথ আইছলো যে না দিন, তুমি আইছলো তো, আইছলো, কইছি তো। সুন্দর মাত, সুন্দর মাত মাতছি রে বেটায়। না, না। তুমি উঠো। কিতা করতা? ভোট দেওয়া হইতো। তোমারে ধরিয়া নিমু গিয়া এখন আমরা। আমরা জাগা আছে। ব্যাপার কিতা আমার কোনো? আমি তুমি ভোট দিবা কি না? আমি নিরিও মারিম, ভাই, ইতা করি না। আমার গরু ভাই, কইতাম চাইয়ার আমি। তুমি ভোট দিতায় নি তান্ডি? কারে ভোট যে অবস্থা শুরু করছো তুমি, হাড্ডি উড্ডি ভাঙি ফেলাই দিমু। তুমি কতজন আইছো? কেন লাগিল? যা, অখন বাদ দেও, অখন বাদ দেও, অখন বাদ দেও, আমি মাতিয়ার। ইটা কিতা করতা? না, না, তুমি ভোট দিবা, ইয়া কও না কেন? একবারে না, না, হাড্ডি বুড্ডি ভাঙ্গিয়া, গিলা উলা ফাটাই লাইমু। গাঁওর ফুয়াইন, তোমরা নু গাঁওর দে, আমার গাঁওর অইলে এখন বদলি গেছে আমরা সব। চোখ বদলি গেছে উবার। চোখ বদলি গেছে। ওলা কারবার নি রে, হ্যাঁ। জোর জবরদস্তি ভোট লইলিতে। হ্যাঁ? তুমি না ভোট দেওয়া লাগবো, তুমি জোর জবরদস্তি মারা, ভোট দিতায় না, না, কও। ইয়া, ভোট নয় তো আমার স্বাধীনতা রে, নিজর অধিকার দে। দিতায় না, না, কও না, তুমি স্বাধীনতা। দিমু, দিমু, দিমু। দিমু। দিবায় তো নানি? দিমু, দিমু। দেখো, শিওর কইয়া। খায় না জানি। ইয়া, দিমু রে। হ্যাঁ, দিমু। দেখো। দোয়া আল্লাহর দুনিয়া কি কথা রাখছো তো? রাখছি। তোমার যদি ভবিষ্যৎ দুদিন তান গেছে শুনি, দুদিন ভোট দিছো না। তে আমি দিমু কিন্তু টাকা পাইতো না, বাড়ি ঘর জ্বালাই ফেলাই দিমু। ইয়া, তা কইলা কিতা রে? আমি তো জ্বালাইয়া ছাই করমু, বুঝছো নি? আচ্ছা, বাড়ি ঘর। কথা তো ক্লিয়ার। ও দিমু, কিন্তু এখন কথা শুনিয়া যাও না। কথা শুনিয়া যাও। শুনবায় নি? কিতা কও? আমি তোরার ভোট দিমু। তোমরা গত 5 বছর কৃষ্ণ কুমার নাথর লগে ঘুরিছো। চাকরি উকরি একটা দিছইন? ইতা তোমার দেখে লাভ নাই। তোমার দেখে লাভ নাই। তোমারে কইছি ভোট দিতে দিও। চাকরি দিছইন তাই। দিলেও মানে কি তুমি এই সময় ধারো কাছে আসলা না। এখন তোমারে পাইছি, তোমার ভোটও লাগে। চাকরি দিলে তোমরা ইলা ব্যবহার করে এখন। না, না, আমরা এগু, আমরা তুমি এখন ইতা ব্যবহার না, তুমি ভোট দিবায় নি, ভোট তো দিমু, আমি কইলিছি দিমু। ও তো হইছে। আমরা এগু, আমরা দেখি। তোমরা জীবনে চাকরি দিত না, জানা রাখি। হেনে দিত না। ইতা দেখে লাভ নাই, ব্যবহার করে। ভোট লাগে। ব্যবহার করে, যাও। যাও, যাও, ব্যবহার করো তোমরা। ইটা কইলো, ইটা তো গাঁও ফুয়াইন। ইটা কইলা কিতা? আমারে জোর জবরদস্তি নিতে রাখি দিলে, যাও, যাও, ভোট দিমু আমি। কইছি কাম পাইলাম না। ইটা তো দম করিয়া কইছি, ডরাইছি, ভয় পাইছি। মনর মধ্যে বউ, ভয় অখান আইছে, নিজর তো কুন্তা নাই, অবস্থা একবারে খারাপ। আর ই যে শক্তি নাই, যে শক্তি, জনশক্তি, তারা জনশক্তি দি কুন্তা কথা। আমি তো আমার জান বাঁচাইবার লাগি নগদ কইছি, ভোটও আমি ইতা কেউরে দিতাম না, হুদ্দা, যাও, যাও, ভাগো। দৌড়াই গেলে হবা, আরেক বাড়ি যাও। দিলেই মোর ভোট, কাম পাইলাম না। আমার যেন অধিকার, যেন আমার দরকার, অনো ভোট দিই। যাই গিয়া। হেই, হেই, গরু বাচ্চাগুলো দিতাম গিয়া। হেই। কিতা আলা আলা কইলো, চুরি লাইসেন্স বিলে দিলেই তো বিলে। হ্যাঁ? আজ অতদিন থাকি মানুষ বইয়া কুনুবায়দি কুন্তাত বার অইলাম না, কুন্তা না। ধুর, সব বেইমান, সব ঠগ অকল, হরে? তা কার কথা কিতা বিশ্বাস করতা আর কিতা মাতিতা? হ্যাঁ? ও রুজি কাম করাও বালা, চুরির লাইসেন্স দিলেই তো কইয়া মানুষটা আমার চুরি চারি অকলতা বাধ্য অইলো। আর আমি কুনু আজ আদতে খাইছো তোর চুর নি আমি, হ্যাঁ? ইগুইন ও কামরু আমি, ও তো জেলা আজিরা করিয়ার, ও ওলা আজিরা বালা। আর চুরির লাইসেন্স আর লইবার আর কাম নাই, আর চুর সাজিবার কাম নাই। চুরি করছিলাম, ইগুরে হিকাইতাম করি। হ্যাঁ, হে তো আর হিকিলেও না। ইগু আর ইগু আইতে হামাই যায়। আরে, কিতা করতাম ভাই এখন ও কও চাই। হ্যাঁ? হ্যাঁ, আমারে করে। মানুষর ভিডিও আমারে ধরিয়া কর হে। চুরির লাইসেন্স দিলার। ও আল্লাহ, আল্লাহ। খবিস, আল্লাহ। ইগুর নাম কিগে থইছে রে তো? পেশা শরাফত আলী। হ্যাঁ? না কইছে তো লাইসেন্স, যাইতাঙ্গি নি গিরানি দৌড় দিয়া, লাইসেন্স দিতো কইছে তো চুরির। লইলে তো লিস্টে, দেখি, না যাইতাম। গাড়ি কুনটা নাই নি ভাই, যখন কি দিয়া। ও, কুবি লইয়া যাইমু। বিবি লাল জারুন, সর্বপ্রথমে জানাই, বিবি লাল জারুন রে, দরজাটা খুলুন না, খুলতা না নি? বিবি লাল জারুন, খুলতা না নি? কানো গেছইন কি মনে হয়, দেখো, বই, আইছি কত দূর থাকি, খবর নাই। এক গ্লাস পানি লও, লও এক গ্লাস পানি। বিবি লাল জারুন নাই, গেছইন কি কানো ফাঁকানি? বেটা আইছে কান থাকি, ইটা খবর নাই। বাঁশ কাটা আর হকলতা বালা। কিতা রে বেটা? কিতা বাবা? কিতা খবর সবর? কুড়াল দা তো কিতা করস? ও, কিতা? তোরে পাইছিলাম যত চুরিত। কিতা করলে? এখন কিতা করস? চুরিত পাইলে এখন আর করে কিতা বুধবার আইলেন। বাদ দিলিস নি তা? হ্যাঁ? বাদ দিলিস না কিতা? কিতা করতাম, তুমি কইলে আমার সার্টিফিকেট দিতায়। সার্টিফিকেটও দিলায় না, কুন্তা না। ই কি আর সমস্যা? বো, বো। কানো বইতাম না, আছে নি তোমার ঘরো কুন্তা বইবার? বো, ইগু লাল জারুন গেছে কি কানো? বো। ব্যাপার অইলো কিতা করতে এখন? কিতা করস এখন? দেখরায় না নি আমি কিতা করি? কেনে? কুড়াল। আর ও ওখানো ওগুনো আমার। এখন হিতা বাদ দিয়া আরো গাছ কাটাত লাগিছো। এবার বাঁশ ফাড়ি আর বের দিতাম। ও তা এখন তো আর চুরি করলাম, ওগুরে গেইতাম করি। তো তুমি কইলা দেন সার্টিফিকেট দিতায় চুরির। ও সার্টিফিকেটর লাগি ও গিয়া বাদ দিলে, ও সার্টিফিকেট দিলে ফিটা খাইলাম না। যে ফিটা দিছিল তো আমার মাইক খারাপ করি ফেলাই দিছিল ইনো। তুই তো আনা রেজিস্টারি চুরি করতে। রেজিস্টার লো, চুরির রেজিস্টার কিতা কিলা লইতো? ও লই লইতাম, ও এখন বর্তমানে আর দেরি নাই। ওখান তো, ওখান তো। সব লই লইতাম, ও ওখান। ওখান তো। লাইসেন্স কিলা দিতাম জানোস নি? কিলা? কইতাম নি? ইবার ইলেকশন অইছে না নি? নেতাগিরি খাড়া অই যা, নেতা অই যা। ভোটো খাড়া অই যা, আমি কিতা কই হুন। হ্যাঁ, কও। তুই তোরে ভোটো খাড়া করিলাম। করিয়া। আমারে? হ্যাঁ। ভোট দিব। আচ্ছা, হ্যাঁ, কও, কও। তখন তুই না আর চুর আর চুর রইতে না। আচ্ছা। তোর চুরি অই যাইবো কেলেঙ্কারিয়ে পরিণত। আমার মাত হুন, মাতিস না। হ্যাঁ, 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 ঠিক আছে। তোর চুরি অই যাইবো কেলেঙ্কারিয়ে পরিণত। চুর থাকি কেলেঙ্কারি পরিণত অই যাইবো তোর ইগু। এর বাদে আত্মসাতে পরিণত অই যাইবো। ইগু আর চুরি রইতো না। এখন যে মুরুখ চুরি করতে, তোরে ধরিয়া ফিটিতরা, হিসু মহিলা ফিটিতা না। হিসু স্ট্যান্ডার্ড ভাবে ফিটিবা। হয় জেলো যাইবে, বড় ধরনের আকারে চুরি করিয়া জেলো যাইবে, কুনু ব্যাপার নাই। জেলো গেলে এসি থাকবে, এসি রুমো থাকবে, কুনু অসুবিধা নাই। তে তোমার মনে হয় আমি এখন বাড়ি দিতাম নি, এখন জেলর ব্যবস্থা করি দিতাম। ইটা না, ইটা না। তে? আগে লাইসেন্স কর, ও ভোটো খাড়া অ, খাড়া অই নেতা অই যা, নেতা অইলে যেগু চুরি করবে, বড় আকারে চুরি করবে, কোটি কোটি টাকা কেলেঙ্কারিয়ে পরিণত অইবো, চুরিরে কেলেঙ্কারি নামে পরিচিত করবে, বুঝছত নি? ও অইলো চুরির লাইসেন্স। কিগু চুরির লাইসেন্স? ও যেগু কইছো, ওগু বুদ্ধি, এছাড়া কুনটা বুদ্ধি? কারণ লোক, আমার বর্তমান ফোন মারছে। ওই, ওই, অনো যা, আমি আইয়ার, অনো আইয়ার, আমি আইয়ার, আই, যেটা করি একটা করিলিমু। যা, রাখ এখন ফোন। মাত বুঝছত নি? আমি কিতা বুঝতাম কিতা ভাই? আমি যেখান কইছি ওলা। তুমি এখন আমার লাইসেন্স দিতায় নি না, না? ও তো ওগু তার, ওগুর নাম লাইসেন্স। কিগুর নাম? আর লেখাত পড়ে দিলে কুনু লাইসেন্স। মানে এখন তোমার কথা অইলো আমি ওদিন হবি কইছিলাম যে নিতা ঠকাঠকি করো এখন। আমার তুমি ইলেকশন হারাই ঠকাঠকি করো নি লইতায়। তখন তুই না চুর অইলে না। ও। তখন তো তোর চুরি গো কেলেঙ্কারি মানে অইবো। হকাল অইলে খাইতাম না। কেলেঙ্কারি অইবো। মানে হকাল অইলে খাইতাম না, হারামিও খাইয়া বাঁচিতাম। হকাল অইলে খাইবার লাইন আছে, কেনে অইতো? আছে। ও, এত কোন রুন্দা খাইছিলাম যে। হ্যাঁ। ও, এত গাছ দিয়ে বাদ দিলে সেই মতো তোমার তারও গেছিল। এত তো রেজিস্ট্রেশন আসলো না। এখন আর রেজিস্ট্রেশনের কাম নাই আমার আর। আমি জেলা আছি বলে থাকুন। আর ইলেকশন আর খেলাইবার কাম নাই। এটা কিতা মাত? কাম নাই, কাম নাই। তে যা, যা। আমি বুঝছো তো? রেজিস্ট্রেশন কিলা লইন বুঝছো তো? ও, বুঝছি, ইটা বুঝছি। ইটা আমিও বুঝছি, এখন আমিও এই সময় তো চুরি গু চুরি রইতো না। হ্যাঁ। কিতা অইবো কছাইন? কেলেঙ্কারিয়ে পরিণত অইবো। কেলেঙ্কারি। আর আত্মসাতে পরিণত অইবো। দুইটা জিনিস কইবা, আত্মসাত করছে, কোটি কোটি টাকা আত্মসাত করছে, কোটি কোটি টাকা কেলেঙ্কারি করছে, মুরুখ চুর আর ছাগল চুর আর চুর কইতা না। যা, যাগি। যা। তে আমারে কইলি যে জোর চুরির জোর কথা, ও কিতা, কিতা, কিতা ল্যাবরেটরি নিয়া কিতা মাইন, কিতা, কিতা চুরির কিতা কইছিলা তুমি? ও, আচ্ছা, যা। চুরির লাইসেন্স, চুরির লাইসেন্স, নেন। আমারে তো কইলিছো, ইতা আর কেউরে কইও না তুমি। এই যা। তোর আর কেউ যাইতো, যা। ও, আমি যাইতাম। আমি না বুঝ, আমি বেকার। তুমি সব বুঝো। ভাই, আমি যাইতাম কি আসলে, যাই আর কি অনো। আপনারা আমরা ভিডিও দেখে এসে তো আনন্দ লাগে। তো like, comment, share ওগুনতা করিও রে। বারে বারে আমি যাই আর কি অনো, কবি তুই যাই, তাইন তো কুনতা দিলা না, বুঝছো না? তো like, comment, share ওগুনতা করিও, বুঝছো নি? দয়া করিয়া কইয়া রে। আমরা তো আগাইবার সুযোগ দেও রে বা।